அம்பானி நானாகிறே இந்த இன்ப மகாராஜ பெற்ற புது ரோஜ எலிசபெத் ராணியின் பேத்தியே தாயே தாயே மகளன வந்தாய் தந்தை சிந்தை நலமுற வந்தாய் நீயே லோகம் என்று ஆனாய் பெண்ணே என்னை ஆளும் தெய்வம் நீதான் கண்ணே பெற்றது நானா இல்லை உன் மகனே நானம்மா தாயே தாயே மகளன வந்தாய் தந்தை சிந்தை நலமுற வந்தாய் മറ്റേതിൻ്റെ വീട്ടിലുള്ള മരുന്ന് പൊടി ഇടുന്നുണ്ട് ഇടുന്നുണ്ടപ്പം തണുപ്പല്ലേ എന്താ മരുന്ന് പൊടി നല്ലതാ ഇതിൽ വേറെ ഇഞ്ചി ഉള്ളി പച്ചമുളക് മഞ്ഞൾ കൂടി ഇട്ട് വേവിച്ച ഞാൻ കൊടുക്കുന്നു കേട്ടെ ഷെഫിനൊന്ന് കണ്ടോട്ടെ താങ്ക് യു ഞാൻ കൊടുക്കുന്നു കേട്ടെ ഷെഫിനൊന്ന് കണ്ടോട്ടെ